안녕하십니까. 안녕하세요. 저희 태양벽난로 제품을 구입해서 정말 감사의 말씀 드리겠습니다. 예, 오늘 이렇게 공기 좋은 담양에서 저희가 이렇게 하루 종일 시공을 했습니다. 그거 지켜보셨는데 어떠셨는지요? 예, 제가 시작서부터 차가 도착해서 짐을 내리기 시작할 때부터서 지붕까지 올라다니면서 저와 같이 제가 시공하는 장면을 일일이 면밀하게 봤는데요. 너무 성실하게 해주시고 제 마음에 딱 들게 잘해주셔서 너무 감사합니다. 감사합니다. 그리고 저희가 이제 시공이 다 마친 뒤에 이렇게 난로에 불을 붙였습니다. 상상하셨던 거야? 뭐 이렇게 좀 보시는 게 좀 어떠신지. 예. 그 전에도 잠깐 이 난로에 대해서 본 기억이 있습니다만은, 저희 집에 실제로 불을 붙여놓고 마침 오늘 지금 끝내자마자 빗방울이 하나씩 드는데 너무 이 오늘의 기후와 또 이 시공이 완공된 다음에 분위기도 좋고 기분이 좋습니다. 앞으로 잘 사용할 것 같습니다. 감사합니다. 예, 그리고 저희 태양벽난로를 구입하시게 된 계기가 어떻게 구매를 하셨는지요? 예, 지난번 한 2주쯤 된 것 같아요. 한 10일쯤 된 것 같아요. 내가 아는 분이 구례에 계시는데 그분께서 저를 자기 집에 오라고 하길래 한번 가봤는데 마치 비 오는 날이었어요. 그래서 제가 가니까 이 따뜻한 이렇게 난로에 불을 지펴주시면서 방석을 깔아주시면서 그 가까이서 한번 땀을 한번 푹 내게 따뜻하게 한번 계셔보라고 그래. 너무 좋다고 그래서 해봤더니 너무 좋아요. 그래서 바로 제가 집에 온 다음에 태양벽난로로 연락을 했고요. 그래서 오늘 시공을 하게 됐습니다. 그리고 빠뜨린 게 있는데요. 예. 이게 실제로 이 벽난로에 대해서 태양벽난로 회사에 제가 사이트에 들어가 가지고 이 불이 이렇게 공기를 들어가게 하고 또 불을 키우고 적게 하는 일이 굉장히 쉽게 보였고요. 편리하게 또 이 난로가 구성되어 있고 또 사장님께서 아마 직접 나와서 설명을 책임하시는데 그걸 제가 다 봤어요. 일일이 보고 바로 이 난로를 한번 구입하면 좋겠다 해서 구입을 했습니다. 네. 이렇게 늦은 시간까지 또 잘 봐주시고 인터뷰에 응해주셔서 감사합니다. 감사합니다. 너무 친절하게 아주 자세하게 시공해 주셔서 너무 감사합니다. 예, 잘 사용하겠습니다. 감사합니다. 예, 감사합니다.